އައްސަލާމް ޢަލައިކުމް. މިއަދުވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން ގަހަކާ ބެހޭ މައުލޫމާތެއް. ބަލާލަމާތޯ، މިއަދު އަޅުގަނޑު ހިއްސާކޮށްލާނަން ފައިކަސް ގަހާ ބެހޭ ގޮތުން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. ހިނގާ ބަލާލަމާ ދެއްތޯ. މިހިރީ އިނގޭތޯ ފައިކަސް، ފައިކަސް އިލާސްޓިކާ މިއަށް ކިޔަނީ. މީގެ އަޅުގަނޑު އަތުގަ މިހިރީ މިވަގުތު މީގެ މި ފެހި ވައްތަރު ތަންކޮޅެއް ފެހިކޮށް މި ގަސް ހުންނަނީ. ދެން މި ކަޅު އިނގޭތޯ، މި ކަޅު ވައްތަރުގަ ހުންނަ ގޮތަކީ އަނެއް ބޭރު ފަރާތް މި ހުންނަނީ ތަންކޮޅެއް ކަޅު، ކުރިން ދެއްކި ފެހި ކުލައަށްވުރެ މީގެ މެދު ނާރު އިންނަނީ ތަންކޮޅެއް ރަތް ކުލައެއްގަ. ދެން އަދި ފަތުގެ ދަށްފަރާތް ބައްލަވާލަބަ. ދަށްފަރާތް ހުންނަނީ އަދި އެހެން ކުލައެއްގަ. ވަރަށް ރީތި ކުލައެއްގަ މި ހުންނަނީ. މި ކަޅު، ދެން މިހިރީ ފެހި އިނގޭތޯ. ފެހި މި ދެން ހަމަ އާދައިގެ އެންމެ ހުންނަ ވައްތަރަކީ މީ ފެހި، ފެހި ކުލަ. ނެތިސް މި ފައިކަސް އަދި ރަބަރ ޕްލާންޓް ވެސް މިއަށް ކިޔާ އިނގޭތޯ. ހައްދާލަން ފަސޭހަ، ވަރަށް ބަލާލަން ރީތި ގޮތަކަށް ހުންނަ ގަހެއް، އިންޑޯ ޕްލާންޓެއް އިނގޭތޯ. ބޮޑަށް އަނެއް ގޭތެރޭގަ މީތި ހައްދަނީ. އެކަމު ގޭތެރޭގަ ހައްދާއިރުގަ ވެސް ވަރަށް އަލި ގަދަޔަށް ލިބޭ ހިސާބެއްގަ ބަހައްޓާލަން ޖެހޭނެ މި ގަސް. އަލި ވަރަށް ބޭނުންވާނެ. އެހެންވީމަ ގޭތެރޭގަ ބަހައްޓާއިރުގަ ވެސް ކުޑަދޮރެއްގެ ކާރީގަ ރަނގަޅަށް އަވި ލިބޭ ކަހަލަ ތަނެއްގަ ބަހައްޓާލުން ރަނގަޅުވާނެ އިނގޭތޯ. ފަތްތަކުގެ މި ހުންނަ ފެހި ކުލަޔާ، ފެހި ކުލަ ރީތިކޮށް ހުންނާނީ ހަމަ އެހެން އަލި ރަނގަޅަށް ލިބެންޏާ. ދެން މީ ފައިކަސް އިލާސްޓިކާގެ ހުރޭ އެހެން ވައްތަރެއް ވެރިގޭޓެޑް އިނގޭތޯ. އަޅުގަނޑު އަތުގަ މިހިރީ ހުދު މީގެ، ވެރިގޭޓެޑް ހުދު. މީގެ ހުރޭ ޔެލޯ ވައްތަރެއްގެ ކުލައެއް ތަންކޮޅެއް، ފަތުގެ މިހިރަ ވައިޓްކޮށް މިހިރަ ތަންތަން ތަންކޮޅެއް ޔެލޯކޮށް ހުންނަ. މި އަދި ބޮޑަށް މި ވެރިގޭޓެޑް ވައްތަރުގެ ގަސް ބޮޑަށް އަލި ބޭނުންވޭ އިނގޭތޯ. ގޭތެރޭގަ ބަހައްޓާ ހުއްޓަސް ވެސް އަލި ބޮޑަށް ބޭނުންވޭ. ތަންކޮޅެއް ޑާކް ތަނެއްގަ ހުންނަ ކަމަށް ވެއްޖިއްޔާ މި ފަތުގަ މި ހުންނަ ވެރިގޭޝަންތައް ކުޑަކޮށް ގެއްލިގެން ދާގޮތްވޭ. މިދެނެ މިހާރު މި ހުންނަނީ ނޫންތޯ ވަރަށް ރީތި ކުލައެއް މި ފަތުގަ މި ހުންނަނީ ވައިޓާ ގްރީނާ މި ހުންނަ. މި ޝޭޑްތައް ގެއްލިގެން ދާގޮތް ވާނެ އަލި ނުލިބޭ ކަމަށް ވެއްޖިއްޔާ އިނގޭތޯ. ހައްދާލަން އަޅުގަނޑު ފަސޭހައޭ މި ބުނެލާ ގޮތަކީ މިއަށް މާބޮޑު އަޅާލުންތަކެއް ނެތަސް ހަމަ މި ގަސް ހެދޭ އިނގޭތޯ. އެހެންވެގެން ހަމަ އަޅުގަނޑަށް އެހެން މި ބުނެވުނީ. ދެން ބުނެލާނަން ފެން ގަހަށް އިނގޭތޯ، ފެން ދޭ ގޮތް. ފެން މި ޕޮޓް ނަގާލާނަން އަޅުގަނޑު. މީތި ނަގާލާނަން އިނގޭތޯ. ބަލާލަމާ ފެން ދެއްވާއިރުގަ އިނގޭތޯ. ފެން ދެއްވާއިރުގަ ރަނގަޅަށް ހަމަ ހުރިހާ އަދި ފެން ދިނުމުގެ ކުރީގަ އަޅުގަނޑު ބުނެލާނަން ޕޮޓުގެ ފުލަކީ ރަނގަޅަށް މި ފެން ދައުރު ކުރާ ގޮތަށް ހުންނަ ލޯވަޅުތައް ރަނގަޅަށް ހުރި ޕޮޓެއް ކަމަށް ބަލާލަން ވާނެ މި ގަސް އިންދާލާ ޕޮޓަކީ އިނގޭތޯ. އެއީ ފެން ހަރުލުން ކުޑަކުރުމަށް. ދެން ފެން އަޅުއްވާއިރުގަ ހަމަ ވަށައިގެން ރީތިކޮށް ފެން އަޅާލަން ޖެހޭނެ ހަމަ މިހިން އަޑިއަށް ފައިބައިގެން ދާ ގޮތަށް. އޭރުން ރޫޓްތަކަށް ރަނގަޅަށް ފެން ދެވޭނީ. އެއްކަލަ ލޯވަޅުތައް ބޮޑަށް އެހެން ހުރީމަ ފެން ފަސޭހައިން ފައިބައިގެން ދާނެ. ދެން އަނެއްކާވެސް ހަމަ ބުނެލާނަން ފެން ދެއްވާއިރުގަ އަނެއްކާ މިހާރު ކުރީގަ ފެން ދެއްވާފަ ދެން ހަމަ ބަލާލަން ޖެހޭނެ. އަނެއްކާވެސް ހަމަ 1 އިންޗި ވަރު މަތިން ވެލިގަނޑު ހިކުނީމަ އެއްކަލަ ގޮތަށް ވެލިގަނޑަށް މިހިން އިނގިލި ކޮށްޕާލާފަ މިހިން އަތުގަ ތަތްލާ ކަމަށް ވެއްޖާ ފެން އަޅާކަށް ނުޖެހޭނެ. 1 އިންޗި ވަރު ހިކުނީމަ ދެން ފެން އަޅާލަން ޖެހޭނެ. ފެން އަޅުއްވާއިރުގަ ހަމަ ރަނގަޅަށް ފެން އަޅާލާފަ، ފުލުން ފެން ފައިބާވަރަށް ފެން އަޅާލާފަ ބަހައްޓާނެ. ފައިކަސް ގަސް ހައްދާލުމަށް ވެސް ވަރަށް ފަސޭހަވާނެ. އެއްކަލަ ގަސް މިހިން ހެދިފަ ހުންނަ އިރުގަ ދައްކާލާނަން. އައުޓަ ޕޮޓުން ނަގާލާފަ ދައްކާލާނަން. އަނެއް ގަސް ޖެހޭނީ ކޮންމެސް ވަރަކަށް ބުރިކޮށްލަން އިނގޭތޯ. މިގަހުގަ ވެސް ހުންނާނެ މިހިން އެއްފަތާ އަނެއްފަތް ދޭތެރޭގަ ހުންނަ ނޯޑް މިހިރަ ތަން ބަލާފަ، މިހާރު މިފަތާ މިފަތާ ދޭތެރޭގަ މިހިރީ ނޫންތޯ. މިހިސާބުން ބުރިކޮށްލާނީ. އިނގޭތޯ؟ ބުރިކޮށްލީމަ ދެން މީނަ ފަތްބުޑުން ހަމަ އަނެއްކާވެސް އާ ޝޫޓް ނިކުންނާނެ. ދެން މީތި ބުރިކޮށްލާއިރުގަ ވަރަށް ބަލާލަން ޖެހޭނެ މީގެ ނިކުންނާނެ ފާޑެއްގެ ހުދުކުލައިގަ ހުންނަ ކިރު. އިނގޭތޯ؟ އެ ކިރު ޖެހޭނެ ހަމަ ޓިޝޫކޮޅެއް ތެއްމާލާފަ ނަމަހީވެސް އެ ބުރިކޮށްލާ ތަނުގަ ރީތިކޮށް އެ ކިރުކޮޅު ފިލާވަރަށް ފޮހެލާފަ، މި ސިނަމަން ޕައުޑަރ ކޮޅެއް ޖަހާލާފަ ބައިންދަން. އިނގޭތޯ؟ އެ ދޭތެރެއިން ހަމަ ނިކުންނާނީ ހަމަ މި ފަތުގެ ބުޑުން ހަމަ ނިކުންނާނީ އާ ކުރިއެއް މިތަނުން. އެއީ ބުރިކޮށްލަނީ މި ދޭތެރެއިން ކަމަށް ވެއްޖިއްޔާ، ހަމަ ގާތްގަނޑަކަށް މިހާކަން ހާ ހިސާބުން ނިކުންނާނީ. ކުރި ނިކުންނާނީ ހަމަ މި ފަތުގެ ބުޑުން. މި ދެފަތުގެ ދޭތެރެ މި ހިސާބުން ބުރިކޮށްލައްވަން ޖެހޭ. ބުރިކޮށްލާކަށް ވެސް މާ ދެރަވާނެ ކަމެއް ނެތް އިނގޭތޯ. އެއީ އާ ދެކުރި ވިއްޔަ ފަޅާނީ. އެހެންވީމަ ހަމަ ބުރިކޮށްލާއިރަށް އަލުން އާ ގަހެއް ފަޅާނީ. އެއީ މި ގަހުގެ ގަސް ހެއްދޭ ގޮތަކީ. އިނގޭތޯ؟ އަދި ދަންނަވަންތޯ؟ އަޅުގަނޑު މި ގަހުގެ ހެއްދުމުގެ ބުނެދިނީމެއްނުންތޯ ގަހުގެ މި ކުރި ހިސާބުން ބުރިކޮށްލާފަ ހައްދާ ވާހަކަ. އަދި އިތުރު ގޮތަކަށް މީތި މި ގަސް ފައިކަސް ހެއްދުމުގަ އަޅުގަނޑު ބުނެލަދޭނަން. ފަތް އިނގޭތޯ ވަކިން ހަމަ މިހެން ބުރިކޮށްލާފަ ހަމަ ފެނަށް ޖަހާލައިގެން ނޫނީ ވެލިގަނޑަށް ޖަހާލިޔަސް މީގެ މޫ ނިކުންނާނެ. އިނގޭތޯ މި ފަތުގެ ބުޑުން ފެނަށްވުރެން ބޮޑަށް ވެލިގަނޑަށް ރަނގަޅީ. ވެލި ނުވަތަ ބޮއެނބަށް ޖަހާލީމަ މި ހަމަ ފަތް ބުރިކޮށްލައްވާނީ ހަމަ މިހާކަން ހާ ހިސާބު. ހަމަ ބުރިކޮށްލައްވާފަ ވެއްޔެއް ޖަހާލީމަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހަމަ މި ފަތުގެ ބުޑުން މޫތައް އައިސް ހުންނާނެ. އެހެންވީމަ ހަމަ މޫތައް އައުމާ، މޫތައް އައިސް ދެން ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އެއްކަލަ ކުރި ފަޅަން ފަށާނެ. އެއީވެސް މި ގަސް ހެއްދޭނެ ވަރަށް ރަނގަޅު ގޮތެއް. އެހެންވެ އަޅުގަނޑު ހިތަށް އެރީ މި ތަންކޮޅުވެސް ތިބޭފުޅުންނަށް ބުނެލަދޭނަމޭ. އަދި އަޅުގަނޑު ދެން ބުނެލަދޭނަން އަނެއް މި ގަހަށް ވެސް ފަޓިލައިޒަރ ބޭނުން ކުރާ ގޮތް. އިނގޭތޯ؟ ހަމަ ގާތްގަނޑަކަށް މަހަކު އެއްފަހަރު ރަނގަޅުވާނެ. އަޅުގަނޑު އާންމު ގޮތެއްގަވެސް ހަމަ ތިބޭފުޅުންނަށް ލަފާ ދޭނީ ހަމަ ތަންކޮޅެއް ފެނުގަ ގިރާ ކަހަލަ ފަޓިލައިޒަރެއް ބޭނުން ކުރާށޭ. ނޫނީވިއްޔާ އޯގޭނިކް ފަޓިލައިޒަރެއް ވިޔަސް ރަނގަޅުވާނެ. ފެނުގަ ގިރާފަ ބޭނުން ކުރީމަ ވާގޮތަކީ އަވަހަށް ގަހަށް މީގެ ފައިދާ ލިބޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް މި ފަޓިލައިޒަރ ބޭނުން ކުރުމުގަ އަޅުގަނޑު ބުނެލަދޭނީ ހަމަ ގިރައިގެން ބޭނުން ކުރާ ފަޓިލައިޒަރެއް ބޭނުން ކުރާށޭ. އިނގޭތޯ؟ އެވެސް ގާތްގަނޑަކަށް މަހަކު އެއްފަހަރު ވީމަ ރަނގަޅުވާނެ. އާންމު ގޮތެއްގަ ގަހަކީ ގޭތެރޭގަ ހެދޭ ގަހެއްވީމަ އެހާ ގިނައިން ފަޓިލައިޒަރ އެޅުން ރަނގަޅެއް ނުވާނެ. އެކަމަކުވެސް މީގަ އަނެއްހެން އަދި ދިމާވާ އެއް ސަބަބު ހުރޭ. އިނގޭތޯ؟ އެ ގަހުގެ ފަތް ދޮންވުން. ފަތް ދޮންވާނެ. ގާތްގަނޑަކަށް މިހެން ފަތުގެ މީ އަޅުގަނޑަކަށް ހިޔެއް ނޫނޭ އަދި ދޮންވަނީ ހެންނެއް. އިނގޭތޯ؟ މިހިރީ ނޫންތޯ؟ ފަތް ދޮންވާ ކަމަށް ވެއްޖިއްޔާ، އެއީވެސް އެއްކަލަ އަޅުގަނޑު ބުނެލާނީ އެއީ ހަމަ ސައިންއެކޭ ފެން މަދުވެގެން. އިނގޭތޯ؟ ފެން މަދުވެގެން އާންމު ގޮތެއްގަ ފަތް ދޮންވާނީ. އެހެން ނޫނަސް ދެން އެއްކަލަ ތިރިން ތަންކޮޅެއް ގަސް މުސްކުޅިވާ ކަމަށް ވެއްޖިއްޔާ، ދުވަސްވާ ކަމަށް ވެއްޖިއްޔާ، ދޮންވާނެ. އެހެން ނޫނިއްޔާ މިވައްތަރު ގަހުގެ ހަމަ ފަތް ދޮންވާނީ ފެން މަދުވެގެން. އެއީ ހަމަ އަޅުގަނޑު ބުނާނީ ދޭ ސިގްނަލްއެކޭ ފެން މި މަދުވާ ކަމަށް. އިނގޭތޯ؟ ދެން އަދިވެސް ހަމަ އިތުރު އެއްޗެއް ހިއްސާކޮށްލާނަން. މި ގޭތެރޭގަ ބަހައްޓަވާފަ ހުންނަ ކަމަށް ވެއްޖިއްޔާ ފަތްތަކުގަ މިހެން ކުޑަކޮށް ތެތް ފޮތިކޮޅެއް ނުވަތަ ޓިޝޫކޮޅެއް ނަމަވެސް ތެއްމާލާފަ ކުޑަކޮށް ފަތްތަކުގަ މިހެން ހާކާލާނެ. އިނގޭތޯ؟ ހަމަ މަޑުމަޑުން ކޮންމެހެން ގާތްގަނޑަކަށް މަހަކު އެއްފަހަރު ވަރު މިކަންތައް ކޮށްލިޔަސް ރަނގަޅުވާނެ. އޭރުން ފަތްތަކުގަ ހުންނަ ވަރަށް ރީތި އޮފެއް އަރާލާނެ. ކޮންމެ ފަތެއްގަ މި ހުންނަނީ ނޫންތޯ ހިރަފުސް، ގޭތެރޭގަ ހުންނަ ކަމަށް ވެއްޖިއްޔާ ހުންނާނެ ހިރަފުސް ހިފާލާ. އެހެންވީމަ ޓިޝޫއެއް ތެއްމާލާފަ ނުވަތަ ތަންކޮޅެއް މަޑު ފޮތިކޮޅެއް ކަހަލަ އެއްޗަކުން ހަމަ މިހެން މަޑުމަޑުން ފޮހެލާނީ ހުރިހާ ފަތްތައް ރީތިކޮށް. ދެން ބަލާލަން ވެސް ރީތިވާނެ، ފަތްތަކުގަ ހުންނާނެ ރީތި އޮފެއް. އިނގޭތޯ؟ މިގޮތަށް މިހެން ފޮހެލާފަ ބަހައްޓާ ކަމަށް ވެއްޖިއްޔާ ބަލާލަން ވެސް ރީތިއްޔާ ހިތްހަމަޖެހުމެއް ލިބޭނެ ނޫންތޯ؟ އާދެ، އުއްމީދުކުރަން އަޅުގަނޑު މި ގެނެސްދިން ފައިކަސް ގަހާ ބެހޭ މައުލޫމާތަކީ ތިބޭފުޅުންނަށް ކަމުދިޔަ މައުލޫމާތެއް ކަމަށް. ވީމަ މި ވީޑިއޯއަށްވެސް ތިބޭފުޅުން ލައިކް ކޮށްލަދޭތި، އަދި އަޅުގަނޑުގެ ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްލަން ހަނދުމަކޮށްދެން. ނިންމާލަމުން އަނެއްކާވެސް ބުނެލާނަން، އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.